아이 달순해요. 라이브입니다. 자, 후토크 들어갑니다. 자, 진짜 여러분들하고 이렇게 신나게 한번 달리고 신나게 경기 봤는데 오늘은 그러네요. 이 심판의 그 미스는 오늘 전체적으로 참 좋은 경기였는데 그게 이제 좀 티가 돼버렸네요. 예, 티가 돼버렸어요. 오게쯤 티가 돼버렸어요. 자, 경기를 한번 전체적으로 한번 요약을 해보겠습니다. 자, 오늘 기본적으로 저는 아스날이 잘 싸웠다고 봅니다. 아스날이 잘 싸운 경기죠. 실제 자, 대응을 한번 다시 만들어보고 이야기를 하겠습니다. 자, 오늘 경기를 스부첩자님 별풍선 111개 고맙습니다. 너무 고맙습니다. 네, 고맙습니다. 자, 오늘 경기 한번 요약을 딱 해보겠습니다. 자, 오늘은 비기긴 했지만 아스날이 잘 싸웠고 또 아스날이 굉장히 아쉬운 경기입니다. 그 왜냐하면 아스날이 잘했다라고 하는 거는 오늘 3백으로 나서 그래서 윙백 플레이를 많이 할 토트넘의 대응 전략을 가지고 몬레알과 무스타피를 풀백으로 놓으면서 이 윙백들의 움직임을 상당히 잘 제압했던 것, 잘 막아냈던 것 일단 좋았고요. 또 그러면서 앞쪽에 있는 몇몇의 선수들로만 카운터를 때리면서 램지의 선제골까지 이어졌던 것도 좋았습니다. 그래서 후반전에도 오바메양 교체 카드라든지 교체 카드를 통해서 흐름을 계속 이어가는 것까지는 좋았는데 아쉽다라고 하는 건 이렇게 경기를 잘했음을 불구하고 결과적으로 비겼고 비긴 게 결국은 큰 결정적인 게리라고 하는 부심의 그 오심이 있었습니다. 그건 뭐 옵사이드 명백한 오심이기 때문에 그 오심으로 동점골을 허용했기 때문에 잘 싸우고도 아스날은 좀 무승부를 거뒀다. 이런 점에서 아스날이 좀 아쉬운 경기. 또 아쉬움은 막판에 오바메양이 PK를 얻어서 다시 2대1로 앞설 수 있는 기회가 있었지만 요리스에게 또 막혔기 때문에 그래서 또 한 번 아쉽다. 그러니까 정리하면 아스날은 오늘 상대에 대한 대응 전략, 이 정말 그 상대에 대한 경기 영상을 많이 보는 걸로 유명한 에메리 감독 아닙니까? 에메리 감독이 토트넘의 최근의 어떤 흐름, 3백에 대한 예측 이걸 가지고 상당히 대응 전략을 잘 싸웠고 후반전에도 교체 카드를 좀 적절히 쓰면서 PK까지도 만들고 잘했는데 오늘은 심판진의 오심. 네, 특히 그 부심이 게리 베스윅이라고 하는 부심인데 그 부심이 제대로 보지 못하면서 물론 심판진의 마지막 최종 결정은 무조건 주심만이 합니다. 주심만이 해야 하긴 하는데 부심이 기본적으로 봐주지 못했기 때문에 주심으로서는 그걸 제대로 볼 수가 없었고 그걸 이제 PK를 찍으면서 결과적으로 이제 아쉬운 경기였고 네, 그래서 아스날 같은 경우는 잘 싸우고도 대응 전략을 잘 짜고도 경기를 잘 풀고도 비겼고 그거 비긴 게 결국 심판의 오심이었고 또 얻어냈던 PK는 막혔고 이런 것 때문에 참 아쉽다. 예, 아스날 입장에서는. 토트넘 입장에서는 또 이렇게 정리할 수 있겠죠. 힘들었다. 고민 많겠다. 앞으로도 쉽지 않다. 하지만 오늘 경기 결과는 다행이다. 이렇게 정리할 수 있습니다. 그럼 뭐냐면 자, 사실 오늘 또 한 번 나타났지만 토트넘이 지금 뭐 경기 앞에 2연패였고 오늘 굉장히 어려운 경기였는데 뭔가 상대에 대해서 대응 전략을 짜거나 변화를 주거나 이게 너무 약해요. 예. 선수를 제대로 바꿔줄 만한 카드도 별로 없습니다. 일단 이게 첫 번째로 가장 큰 고민이고 오늘도 아스날이 윙백들의 움직임을 잡기 위해서 좌우 쪽에 이렇게 풀백들을 센터백 유형이 강하게 놓는데 그 다음에 변화를 잘 못 주잖아요. 결국 제가 말씀드렸던 것처럼 이렇게 선수 교체 한두 명 갈아 끼우는 것밖에 안 되니까 후반 중반에 그래도 베르통을 올리고 데니 로즈를 중미로 바꾸는 파격적인 변화를 가져갔는데 데니 로즈는 뭐 가운데에 있어서 별로 활약을 제대로 하지 못했습니다. 선수층이 너무 얇다. 이거는 그래서 오늘 경기뿐만 아니라 앞으로도 계속 문제가 될 거고 그런 의미에서 계속해서 포체티노 감독이 머리가 아프겠다. 결국 레비 회장이 2시즌 동안 선수 영입하지 않았던 것, 2번의 이적 시장에서 선수 영입을 하지 않았던 게 지금의 어떤 어려움으로 고스란히 나타나고 있는 거 아니냐. 그다음에 이제 두 번째는 오늘은 에릭센을 좀 높이 유지시키기 위해서 이쪽에 이제 시소코하고 완냐마라고 하는 두 명의 수비형 밀필을 놓으면서까지도 이제 에릭센을 높은 위치로 쓰려고 했는데 진짜 아쉬웠던 것들은 오늘은 전 사실 좀 케인을 얘기하고 싶어요. 오늘은 네, 케인이 슈팅 욕심을 내는 것까지는 슈팅을 워낙 잘 때리니까 그렇다 치자고요. 뭐 그건 진짜 그렇다 쳐요. 그런데 오늘은 그렇다고 슈팅을 잘 때린 것도 아니에요. 페널티킥 말고는 유효슈팅이 없었고 그 다음에 또 하나
케인이 오늘 경기처럼 아스날이 강하게 수비 조직력을 갖는데 이런 식으로 자꾸 혼자 볼을 끌다가 하면 템포를 다 잡아먹잖아요. 템포를 다 잡아먹으니까 이러면은 이 손흥민이라든지 빠른 공격을 전개해야 되는 토트넘스러운 경기가 안 나와요. 그러니까 너무 지금 이 슈팅이 왔을 때 자기가 욕심내서 슈팅 때리는 것까지 좋은데 그거 말고 볼을 너무 잡고 돌아다니다 보니까 템포를 다 잡아먹습니다. 예. 이거에 대해서는 좀 문제 제기를 하고 싶고, 그리고 포체티노 감독도 이렇게 오늘 경기처럼 템포 잡아먹고 슈팅도 못 때리는 경기라고 한다면 과감하게 케인도 한번 빼면서 손흥민 선수와 요렌테가 케인 없을 때 잘했기 때문에 한번 이 조합을 가져가야 되는데 너무 그러니까 너무 케인은 정말 죽어도 안 빼는 것 같아요. 웬만해서는. 이러면은 선수에게는 뭐가 있냐면 약간 그걸 뭐 매너리즘이랑까지 표현은 그렇지만 나는 뭐 잘하건 못하건 언제나 뛰어. 이런 잘못된 신호를 줄 수 있잖아요. 잘못된 메시지가 전달될 수 있단 말이에요. 예. 오늘 포체티노 감독이 마지막에 그래도 한 번은 이런 경기에서는 케인도 한번 빼주면서 자극도 주고 요렌테를 놓으면서 경기를 하는 것도 괜찮았는데 이거 너무 그냥 좀 그런 것 같아요. 이런 거는 뭐 때리는 것까지 이해하겠는데 한 번은 자극이 필요하잖아요. 못하는 경기에서는 메시지를 줘야죠. 자, 오늘 경기 같이 이럴 때는 선수에게 잘못된 메시지를 주면 안 돼요. 나는 뭐 언제나 이렇게 해도 이렇게 어떻게 플레이해도 나는 항상 뛰어. 이런 메시지는 정말 안 좋은 겁니다. 예. 물론 포체티노 감독 고민 많다는 거 이해합니다. 선수 바꿔줄 자원 별로 없고 레비 회장이 두 번의 이적 시장에서 선수 영입 안 해주고 부상자들 알리 아직 못 돌아왔고 뭐 이러니까 전술 변화 쓰는 게 어렵다는 걸 아는데, 저는 사실은 로즈를 가운데로 오고 이쪽에 베르통을 올린 것도 저는 그다지 마음에 들진 않아요. 저 같으면 아예 후반 시작할 때부터 더 과감하게 가고 오히려 이쪽에서 빼면서 로즈를 아예 빼고 이쪽을 강화했다고 저는 봐요. 후반 중반에서야 로즈를 돌리면서 베르통으로 와서 로즈를 가운데 놓는 것, 이거는 오히려 그 전에 아예 전반전부터 시작하면서 포메이션 전술 변화를 주면서 더 과감할 필요가 있었는데 그런 부분은 좀 아쉽습니다. 그것도 좀 아쉽고요. 자, 그래서 오늘 경기는 토트넘과 아스날 경기는 이렇게 한번 정리를 해보겠습니다. 자, 좋아요, 구독 걸립니다. 알람 들어갔어요.